너무 꽉 끼었어. 누리야! 삼촌 왜? 이거 좀 껴줘. 안 들려! 안 들려! 헬리콥터 날아다니는 거 신기하지? 응, 맨날 맨날 보고 싶어. 그럼 누리의 헬리콥터를 그려봐, 뚜왕. 오늘은 헬리콥터를 그려요. 바다 위를 솟은 태양에 뾰족한 물이 곱지다면 모자. 아저씨잖아요. 오늘은 헬리콥터 그리기로 했는데. 바다 위를 솟은 태양에 뾰족한 물이 곱지다면 모자. 둘이의 밴드 붙여 X자로 하나 더. 옆으로 길쭉한 창문 두 달고 쭉쭉 짧은 다리에 스키 태워 쭉. 모자 위에 길쭉한 접시다면 두두두 그려볼래요. 짠! 바다 위를 솟은 태양에 뾰족한 물이 곱지다면 모자. 둘이의 밴드 붙여 X자로 하나 더. 옆으로 길쭉한 창문 두 달고 쭉쭉 짧은 다리에 스키 태워 쭉. 모자 위에 길쭉한 접시다면 두두두 헬리콥터. 친구들도 헬리콥터를 그려봐, 또왕. 어떤 헬리콥터를 그리고 싶어? 무숭이는 우리나라를 지켜주는 군인 아저씨들이 타고 다니는 헬리콥터를 그렸어. 숲에 들어가면 잘 보이지 않은 군인 옷처럼 헬리콥터에도 초록색과 검정색을 칠했구나, 또왕. 우와!
슬아가 그린 헬리콥터에는 동생들도 함께 타고 있어. 슬아가 동생들을 태우고 여기저기 많이 놀러 다녔더니 슬기와 슬이가 아주아주 신났었대. 뚜왕. 바다 위를 솟은 태양에 뾰족한 물이 옥지나면 모자 둘이의 밴드 붙여 X자로 하나 더 옆으로 길쭉한 장문도 달고 쭉쭉 짧은 다리에 스키 태워 쭉 모자 위에 길쭉한 접시 달면 두두두 헬리콥터! 오! 올라왔다! 하늘에 올라오니까 좋은데 어디 쌩쌩 날아볼까? 슝! 빨리 좀 날아봐! 우리처럼 야호! 진짜 빠르다! 나도 빨리 날고 싶은데. 헬리콥터, 너 진짜 느리구나! 소리도 좀 어떻게 해봐! 어우, 시끄러워! 시끄럽다고? 그냥 내려가야겠다. 뚜왕, 헬리콥터가 안 날아. 헬리콥터 나는 거 보고 싶은데. 소리가 너무 크다고 해서 멈췄나 봐. 시끄러워도 괜찮은데? 헬리콥터 소리 멋진데. 그치, 뚜왕? 그럼 우리 헬리콥터에게 용기를 주자, 뚜왕. 주먹을 꽉 쥐고 하늘 높이 찔러 주문을 외워봐 용기가 쑥쑥 어려운 거 사라져라 힘든 거 없어져라 두왕이 함께니까 너네는 수 있어 내 소리도 멋지다고? 좋아, 멋지게 날아볼게. 살려줘요, 도와줘요. 아기 곰이 겨울잠을 자다가 나왔나 봐. 오, 떨어지겠다. 우린 아기 곰 옆에 멈출 수가 없어. 누가 아기 곰 좀 구해줘! 내가 도와줄게! 난 하늘 위에서도 멈출 수 있거든! 아기 곰아, 어서 사다리를 잡아! 우와! 헬리콥터 대단한데? 이 정도야 뭘?
우왕. 우왕, 친구 선배째 고마워. 우왕. 친구들도 김동대가 천원 페이지에서 우왕의 칭찬받지 꼭 받아. 좀 이따 우왕에게 멋진 어린이 배지 받을 친구를 소개할 거야. 조금만 기다려. 우왕. 우왕의 칭찬 배지 받고 싶은 친구들 모여라. 오늘의 주인공은 바로 우왕, 나는 5살 김도윤이야. 나는 청소가 너무 어려웠거든. 얼마 전에 엄마를 도와서 바닥에 머리카락도 줍고 먼지도 쓸고 닦았더니 기분이 너무너무 좋은 거 있지? 어렵고 힘들 줄만 알았는데 전혀 아니었어. 깨끗해진 집을 보니까 청소대장이 된 느낌이야. 청소대장 도윤이를 칭찬해줘, 뚜왕. 멋진 어린이 뱃지, 뚜왕.